세상을 살아간다는 것은 끊임없이 밀려오는 파도를 온몸으로 맞이하는 일과 같습니다. 하나의 걱정이 지나가 숨을 돌릴 만하면 저 멀리서 또 다른 집착과 불안의 파도가 밀려옵니다. 우리는 늘 무언가를 더 채워야만 안전하다고 느끼고 남들보다 앞서가야만 도태되지 않는다고 스스로를 다그치며 살아왔습니다. 하지만 그렇게 밤낮 없이 달린 끝에 우리에게 남은 것은 무엇입니까? 지친 육신과 밤잠을 설치게 만드는 꼬리에 꼬리를 무는 생각들 뿐입니다. 오늘 이 시간만큼은 그동안 당신의 어깨를 짓누르던 세상의 모든 짐을 잠시 방문 밖에 내려놓으십시오. 오롯이 내 숨소리에 집중하며 마음의 방을 정갈하게 비워내는 지혜의 여정을 시작해 보겠습니다. 우리는 매일 아침 눈을 뜨면서부터 수많은 부러움과 비교 속에서 하루를 시작합니다. 저 사람은 저렇게 좋은 집에서 여유롭게 사는데 왜 나의 삶은 이토록 제자리 걸음일까 하며 스스로에게 가혹한 채찍질을 해댑니다. 하지만 눈을 들어 자연을 보십시오. 저 길가에 피어난 이름 없는 들꽃은 장미의 화려함을 시기하지 않고 깊은 산속의 소나무는 대나무의 고듬을 부러워하지 않습니다. 그저 자신에게 주어진 햇살과 바람을 받아들이며 자기다운 꽃을 피우고 푸르름을 유지할 뿐입니다. 인간의 불행은 언제나 내 것이 아닌 것을 탐하는 마음에서 시작됩니다. 부처님께서는 일찍이 세상의 탐욕을 가리켜 소금물을 마시는 것과 같다고 경계하셨습니다. 목이 마르다고 해서 바닷물을 마시면 잠시는 시원할지 몰라도 이내 더 큰 갈증이 찾아와 결국 몸을 망치게 됩니다. 우리가 평생 쫓는 돈과 명예, 출세라는 이름의 신기루 역시 이와 같습니다. 채우면 채울수록 만족하기보다는 더 큰 것을 채우기 위해 스스로를 불안의 불길 속으로 밀어넣게 됩니다. 지혜로운 이는 자신이 가진 것에 감사할 줄 알고 가지지 못한 것에 마음을 빼앗겨 현재를 낭비하지 않습니다. 내 안의 적당함을 알고 멈출 줄 아는 자가 세상에서 가장 부유한 사람입니다. 인생의 후반전으로 갈수록 우리는 채우는 법이 아니라 잘 비우는 법을 배워야 합니다. 젊은 날의 욕심이 삶을 지탱하는 원동력이었다면 노년의 욕심은 내 몸과 영혼을 갉아먹는 독약이 될 뿐입니다. 내 손에 꽉 쥐고 있는 그 집착의 끈을 이제는 조금만 느슨하게 풀어주십시오. 소나기의 힘을 빼야 비로소 맑은 바람이 내 손가락 사이로 편안하게 드나들 수 있습니다. 우리가 살아가면서 짓는 수많은 실수와 후회 중 열의 9은 다름 아닌 우리의 입을 통해 나옵니다. 외로워서 건넨 말이 누군가에게는 간섭이 되고 나를 증명하고 싶어 했던 자랑이 누군가에게는 시기 질투의 씨앗이 됩니다. 특히 나이가 들수록 내 경험이 정답인 양 남을 가르치려 들거나 홧김에 내뱉은 날카로운 한마디로 평생 쌓아온 공덕을 한순간에 무너뜨리는 일이 잦아집니다. 옛 선인들은 인간의 입을 가리켜 재앙을 부르는 문이자 자신을 베는 도끼라고 경계했습니다. 내가 뱉은 거친 말은 허공으로 사라지는 것이 아니라 상대방의 가슴에 화살처럼 박혀 평생을 피 흘리게 만듭니다. 그리고 그 화살은 언젠가 반드시 부메랑이 되어 나 자신에게로 돌아오게 마련입니다. 말이 많으면 반드시 허물이 생기나니 어리석은 자는 늘 입을 열어 자신의 무지를 드러내고 지혜로운 자는 침묵을 통해 내면의 등불을 밝힙니다. 남의 허물을 들추어내어 말하기 전에 내 등 뒤에 있는 허물부터 먼저 살피십시오. 누군가를 비방하는 소문이 내 귀에 들어왔을 때 그것을 다른 이에게 전달하는 다리가 되지 마십시오. 지혜로운 사람은 들은 말을 내 마음의 깊은 우물 속에 가두어 흔적 없이 녹여버릴 줄 압니다. 100마디의 현란한 말보다 상대의 아픔을 가만히 곁에서 지켜봐주는 따뜻한 침묵이 더 깊은 울림을 줍니다. 오늘부터 내 입을 단속하고 말수를 줄여보십시오. 밖으로 향하던 시선을 내 안으로 돌려 내면의 뜰을 고요하게 가꿀 때 비로소 세상의 어떤 소음에도 흔들리지 않는 굳건한 평화가 찾아옵니다. 우리는 인간관계 속에서 사사건건 타인의 태도와 말에 격렬하게 반응하며 속을 끓입니다. 누군가 나를 조금만 무시하는 듯한 행동을 하면
밤새 잠을 이루지 못하고 분노하고 나를 칭찬하는 말에는 금세 우쭐해지곤 합니다. 이렇듯 내 감정의 조종간을 타인의 손에 쥐어준 채 살아가는 삶은 바람이 부는 대로 이리저리 흔들리는 돛담배와 다를 바 없습니다. 여기 한 가지 깊이 새겨야 할 지혜가 있습니다. 누군가 당신을 향해 아무리 거친 비방과 무례한 행동을 쏟아내더라도 당신이 그것을 받아들이지 않으면 그 무례함은 오직 그것을 던진 사람의 몫으로 남을 뿐입니다. 상대방이 던진 부정적인 감정의 오물을 굳이 내 손으로 받아 내 가슴에 묻힐 이유가 전혀 없습니다. 칭찬과 비방에 동요하지 마십시오. 바람이 아무리 거세게 불어도 저 거대한 바위는 끄떡도 하지 않듯이 깨달음을 얻은 이는 세상의 평판에 마음을 주지 않습니다. 세상이 나를 알아주지 않는다고 해서 슬퍼할 필요가 없고 세상이 나를 연호한다고 해서 취할 필요도 없습니다. 겉으로 보이는 모든 현상은 봄날의 안개처럼 잠시 머물다 사라지는 허망한 것들입니다. 누군가 나를 향해 화를 내거나 억울한 누명을 씌울 때 똑같이 화를 내며 맞서 싸우는 것은 그 사람의 어리석은 춤판에 내가 광대가 되어 장단을 맞춰주는 것과 같습니다. 그저 잔잔한 눈빛으로 그 감정의 파도가 지나가기를 가만히 지켜보십시오. 반응하지 않는 침묵이야말로 상대를 부끄럽게 만들고 나를 가장 고결하게 지키는 위대한 힘입니다. 인생을 살다 보면 내 곁에 영원히 머물 것 같았던 소중한 것들이 하나둘씩 떠나가는 순간을 맞이하게 됩니다. 그것이 청춘의 건강일 수도 있고 평생을 바쳐 모은 재산일 수도 있으며 목숨보다 사랑했던 가족이나 친구일 수도 있습니다. 우리는 떠나간 그것들을 붙잡고 왜 하필 나에게 이런 일이 일어났는가라며 미련의 눈물을 흘리며 과거의 감옥에 갇히곤 합니다. 하지만 이 세상의 모든 것은 끊임없이 변하며 영원한 것은 아무것도 없다는 사실을 기억해야 합니다. 만남이 있으면 반드시 헤어짐이 있고 피어난 꽃은 언젠가 반드시 떨어지게 마련입니다. 이것은 슬픈 비극이 아니라 우주에 거스를 수 없는 대자연의 순리입니다. 지나간 과거를 쫓아가지 말고 아직 오지 않은 미래를 바라지 마십시오. 오직 현재의 한 호흡 속에 머물며 인연이 닿아 떠나는 것은 흐르는 강물에 배를 띄우듯 담담히 보내주어야 합니다. 인간관계 역시 시절 인연이 있습니다. 나와 함께 마음을 나누었던 사람이라 할지라도 서로의 원인과 조건이 닿으면 자연스럽게 멀어지는 것이 도리입니다. 떠나가는 인연을 억지로 붙잡으려 바짓가랑이를 매달릴 때 그 관계는 집착이 되고 서로에게 상처만 남기는 악연으로 변질됩니다. 그동안 내 곁을 거쳐 간 모든 인연과 물질에 대해 그때 내 곁에 머물러주어 고마웠다는 감사의 마음만 남긴 채 이제는 가볍게 손을 흔들어 보내주십시오. 과거의 짐을 과감히 내려놓아야만 지금 내 앞에 펼쳐진 새로운 오늘이라는 선물을 온전히 품을 수 있습니다. 그동안 우리는 평생을 살아가면서 참으로 많은 에너지를 겉모습을 꾸미는 데 사용해왔습니다. 남들에게 내가 얼마나 행복해 보이는지, 얼마나 여유롭고 성공한 삶을 살고 있는지 증명하기 위해 전전긍긍합니다. 좋은 옷을 입고 좋은 곳에 가고 그럴듯한 외형을 갖추어 타인의 부러움 섞인 시선을 받을 때 우리는 잠시 짜릿한 만족감을 느낍니다. 하지만 그 화려한 조명이 꺼지고 홀로 집으로 돌아와 마주하는 내면은 어떻습니까? 겉은 화려한 꽃밭처럼 꾸며놓았을지 몰라도 속은 돌보지 않아 잡초가 무성하고 황량한 사막처럼 메말라 있는 경우가 허다합니다. 부처님께서는 외면의 화려함에 눈이 멀어 내면을 돌보지 않는 중생들을 향해 이렇게 말씀하셨습니다. 지혜로운 이는 겉모습을 치장하기보다 자기 마음의 밭을 부지런히 일군다. 겉이 아무리 화려한들 속이 썩어 있으면 향기가 날 수 없고 겉이 비록 소박할지라도 속이 맑으면 그 인품의 향기가 사방천리를 진동하느니라. 타인의 시선이라는 것은 한여름 밤의 아지랑이와 같아서 조금만 바람이 불어도 이내 모양이 바뀌고 사라져 버립니다. 나를 칭찬하던 입술이 다음 날 나를 비방하는 도끼가 되기도 하는 것이 세상의 인심입니다.
이처럼 변덕스러운 바깥 세상의 기준에 내 행복의 기준을 맞춰 놓으면 우리는 평생 남의 눈치를 보는 노예로 살 수밖에 없습니다. 이제는 시선을 바깥이 아닌 내 안으로 깊숙이 돌려야 할 때입니다. 남들이 알아주든 알아주지 않든 내 마음의 밭에 자비와 평온이라는 씨앗을 심고 물을 주십시오. 내 내면이 굳건하고 풍요로워지면 세상이 아무리 나를 흔들려 해도 결코 흔들리지 않습니다. 진짜 품격은 외치는 소리에 있는 것이 아니라 묵묵히 피어나는 내면의 향기에서 나옵니다. 살다 보면 참으로 억울한 일을 당할 때가 있습니다. 나는 진심을 다했는데 돌아오는 것은 차가운 배신이거나 하지도 않은 일로 오해를 받아 가슴이 답답해 잠 못 이루는 밤을 보냅니다. 그럴 때마다 우리 마음속에는 깊은 원망과 증오의 싹이 자라납니다. 내가 언젠가 반드시 똑같이 갚아주리라. 그 사람이 잘못되는 것을 내 눈으로 똑똑히 보리라 하며 복수의 칼날을 갈아댑니다. 하지만 가만히 생각해 보십시오. 원망의 마음을 가슴에 품고 살아가는 동안 과연 누가 가장 고통받고 있습니까? 내가 미워하는 그 사람은 지금 이 순간 아무런 고통 없이 발 뻗고 잘 자고 있을지 모릅니다. 정작 미움이라는 뜨거운 불덩어리를 가슴에 안고 밤새 속을 끓이며 살을 깎아 먹고 있는 것은 오직 나 자신뿐입니다. 원한을 원한으로 갚으려 하는 것은 오물을 오물로 씻으려 하는 것과 같습니다. 오물은 오직 맑은 물로만 씻을 수 있듯이 내면의 미움과 원망은 오직 용서와 자비의 마음으로만 녹여낼 수 있느니라. 용서라는 것은 나에게 상처를 준 그 사람의 잘못을 다 괜찮다고 인정해 주거나 면죄부를 주는 것이 아닙니다. 용서의 진짜 목적은 그 사람에게 매여 있는 내 마음의 사슬을 끊고 나를 자유롭게 풀어주는 것입니다. 내가 그 사람을 원망하고 있는 한 나는 여전히 그 사람의 영향력 아래 갇혀 있는 정신적 노예와 다름없습니다. 억울하고 분한 마음이 올라올 때마다 깊은 숨을 내쉬며 생각하십시오. 그 사람 역시 무명에 가려 눈이 어두운 가련한 중생일 뿐이구나. 미움의 고리를 내 대에서 끊어버리겠다는 단단한 마음을 내십시오. 원망을 내려놓고 가만히 그 인연을 방면해 줄 때 비로소 내 가슴을 짓누르던 무거운 바위가 내려가고 진정한 해방의 기쁨을 맛보게 됩니다. 인생의 고개를 하나씩 넘다 보면 문득 사방을 둘러보아도 온전히 내 마음을 알아주는 이가 없다는 지독한 외로움이 찾아올 때가 있습니다. 자식들은 장성하여 저마다의 삶을 살기 바쁘고 평생을 함께한 친구들도 하나둘 각자의 사정으로 멀어집니다. 텅 빈 방에 홀로 앉아 있으면 세상에서 나만 혼자 떨어진 것 같고 내 인생이 한없이 쓸쓸하게 느껴지곤 합니다. 많은 사람이 이 외로움을 견디지 못해 억지로 전화를 걸어 약속을 잡거나 의미 없는 모임에 나가 시간을 때우곤 합니다. 하지만 사람들과 섞여 왁자지껄 떠들고 돌아오는 길에 느껴지는 공허함은 오히려 외로움을 더 깊게 만들 뿐입니다. 홀로 있음을 두려워하지 마십시오. 사자가 숲속을 홀로 당당하게 걸어가듯 지혜로운 이는 고독을 통해 자신의 영혼을 더 맑고 단단하게 재련합니다. 홀로 있는 시간이야말로 나를 만나는 가장 성스러운 시간입니다. 외로움과 고독은 전혀 다른 것입니다. 외로움은 타인이 없어서 느끼는 결핍의 감정이지만 고독은 홀로 있음을 스스로 즐기는 온전한 상태를 말합니다. 홀로 있는 시간은 쓸쓸한 시간이 아니라 그동안 세상의 소음에 가려 들리지 않았던 내면의 진실한 목소리에 귀를 기울일 수 있는 최고의 기회입니다. 홀로 서 있는 나무가 바람을 맞으며 더 깊고 단단한 뿌리를 내리듯 고독의 시간을 온전히 겪어낸 사람만이 삶의 진정한 주인이 될 수 있습니다. 혼자 있는 시간에 책을 읽고 명상을 하고 차 한 잔을 음미하며 자신과 다정하게 대화하는 법을 배우십시오. 내가 나 자신의 가장 좋은 친구가 되어줄 때 우리는 더 이상 타인의 존재 여부에 흔들리지 않는 지고한 평온함에 이르게 됩니다. 자연에는 봄, 여름, 가을, 겨울의 사계절이 있습니다. 봄에는 파릇파릇한 새싹이 돋아나고 여름에는 푸른 잎사귀가 무성해지며
가을에는 붉은 단풍과 풍성한 열매를 맺고 겨울에는 모든 것을 내려놓은 채 정적에 잠깁니다. 그 어떤 계절도 영원히 머무르려 하지 않고 때가 되면 다음 계절을 향해 묵묵히 자리를 내어줍니다. 우리의 인생 또한 이 자연의 사계절과 한치도 다르지 않습니다. 푸르고 싱그럽던 청춘의 봄여름이 지나가면 묵직하고 원숙한 가을이 찾아오고 결국에는 모든 것을 비워내야 하는 겨울의 길목에 서게 됩니다. 늘어가는 주름과 떨어지는 체력을 보며 세월을 원망하는 것은 가을이 왔는데도 여전히 여름의 푸른 잎을 돌려달라고 떼를 쓰는 어린아이와 같습니다. 오는 세월을 막을 수 없고 가는 청춘을 붙잡을 수 없다. 모든 것은 인연에 의해 생겨났다가 인연이 닿으면 사라지는 법이니 인생의 사계절을 거스려 하지 말고 물 흐르듯 담담히 받아들여라. 나이가 든다는 것은 신체적으로는 조금씩 저물어가는 과정일지 몰라도 정신적으로는 삶의 온갖 지혜가 무르익는 황금기와 같습니다. 젊은 날에는 보이지 않았던 세상의 이치가 보이고 사소한 것에도 감사할 수 있는 너른 마음이 생겨납니다. 이것은 젊음과 바꾼 세상에서 가장 귀한 선물입니다. 겨울나무가 잎사귀를 다 떨어뜨렸다고 해서 추해 보이지 않듯 모든 욕망과 가식을 내려놓은 노년의 모습은 그 자체로 정갈하고 숭고합니다. 다가오는 세월의 흐름을 억지로 저항하려 애쓰지 마십시오. 계절의 변화를 온몸으로 느끼며 흐르는 강물에 배를 맡기듯 담담하게 나아갈 때 우리는 삶의 마지막 장까지 가장 품격 있고 아름답게 완성할 수 있습니다.